హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. వెల్కమ్ టు ఎలక్ట్రికల్ ప్లాంట్. ఫ్రెండ్స్, మీరు చూస్తున్నది ఇది బ్లాక్ అండ్ డెక్కర్ యాంగిల్ గ్రైండరు. దీన్ని అన్బాక్స్ చేసి చూపెడతాను, దీని రివ్యూ కూడా చెప్తాను. ఇది నేను ఫ్లిప్కార్ట్లో పర్చేజ్ చేయడం జరిగింది ఫ్రెండ్స్. దీనికి 1552 రూపాయలు మనకు ఆన్లైన్లో వచ్చింది ఫ్రెండ్స్, ఆఫర్లో. ఇది ఇన్వాయిస్ ఫ్రెండ్స్. దీనికి 1 year వారంటీ ఉంది. ఇది ఇన్వాయిస్ ఫ్రెండ్స్. నాకు ఇంతకుముందు నా దగ్గర బ్లాక్ అండ్ డెక్కర్ డ్రిల్ మిషన్ ఉంది 550 RE. అది కూడా పర్ఫెక్ట్ కంపెనీ, మంచిగానే ఉంది. బ్లాక్ అండ్ డెక్కర్ బెస్ట్ కంపెనీ కాబట్టి నేను అదే కంపెనీలో మళ్ళీ ఇది తీసుకోవడం జరిగింది. ఇది 850 వాట్స్ ఫ్రెండ్స్, బ్లాక్ అండ్ డెక్కర్ యాంగిల్ గ్రైండరు. దీన్ని ఓపెన్ చేసి చూద్దాం ఏమేమి ఉంటుందో. ఫ్రెండ్స్, దీంట్లో ఒక హ్యాండిల్ అండ్ మనం బ్లేడ్ బిగించడానికి ఒక స్పానర్ కూడా వచ్చింది. అలాగే లోపటి స్క్రూ ఫిట్ చేయడానికి ఒకటి ఎల్ఎంకి స్క్రూ కోసం ఎల్ఎంకి స్పానర్ కూడా వచ్చింది. ఫ్రెండ్స్, ఈ కంపెనీ బాగానే ఉంటుంది. ఎవరైనా తీసుకోవాలనుకుంటే నేను రికమెండ్ చేస్తున్నాను. బాగానే ఉంటుంది కాబట్టి ఎవరైనా తీసుకోవచ్చు. యాంగిల్ గ్రైండర్, ఇది బ్లాక్ అండ్ డెక్కర్ కంపెనీ, 850 వాట్స్, 16,000 RPM ఫ్రెండ్స్, 16,000 RPM. ఇది వైర్ కూడా మంచి క్వాలిటీలో ఉంది. దానికి ఉన్నటువంటి కేబుల్ క్వాలిటీ ఉంటుంది ఫ్రెండ్స్. ఇంకోటి దానిపైన కూడా ఇంకోటి ఉంటుంది. ఆ బోల్ట్ అనేది మనకు నట్టు పక్కకు ఉంది కాబట్టి అది నేను వీడియోలో చూపించలేదు. ఒకటి మాన్యువల్ కూడా వచ్చింది ఫ్రెండ్స్. చూడండి, ఎవరైనా దీన్ని పర్చేజ్ చేయాలనుకుంటే ఖచ్చితంగా నేను బ్లాక్ అండ్ డెక్కర్ కంపెనీ రికమెండ్ చేస్తున్నాను. ఎవరైనా తీసుకోవచ్చు ఫ్రెండ్స్, చాలా బాగుంది. క్వాలిటీ కానీ, బిల్డ్ క్వాలిటీ, స్పీడ్ కానీ పర్ఫెక్ట్గా ఉన్నాయి ఫ్రెండ్స్. ఒక హ్యాండిల్, ఒక స్పానరు, నట్ బోల్ట్ రెండు వచ్చేసాయి ఫ్రెండ్స్. ఇంకోటి ఏంటంటే ఫ్రెండ్, ఇది మనకు 1552 రూపాయలకు తీసుకోవడం జరిగింది ఆఫర్లో. కేబుల్ మంచి క్వాలిటీతో ఉంది. ప్రొఫెషనల్గా వాడచ్చు, హోంవర్క్లో కూడా వాడచ్చు ఫ్రెండ్స్. ఎప్పుడైనా మీరు యాంగిల్ గ్రైండర్ తీసుకున్నట్లయితే హ్యాండ్ బటన్ మాత్రమే తీసుకోండి. వెనక సైడ్ బటన్ ఉన్నది మాత్రం ఎట్టి పరిస్థితుల్లో తీసుకోకూడదు. వెనక బటన్ ఉంటే చాలా ప్రమాదం ఉంటుంది ఫ్రెండ్స్. మనం చేతిలో ఇట్లా పట్టుకునే కాడ మాత్రమే బటన్ ఉన్నది, వాటిని మాత్రమే తీసుకోండి. వాటి వలన మనకు ఎలాంటి ప్రమాదం ఉండదు. వెనక బటన్ ఆన్ చేసి పెడితే చాలా ప్రమాదాలు ఉంటాయి కాబట్టి ముందటి బటన్ ఉన్నవి మాత్రమే తీసుకోండి.